हरे कृष्ण माता जी। హరే కృష్ణ. హరే కృష్ణ భక్తులందరికీ. కొంచెం చిన్నగా అనిపిస్తుంది మాతాజీ. హరే కృష్ణ. వినిపిస్తుందా మాతాజీ? వినిపిస్తుంది మాతాజీ. ఓకే. హరే కృష్ణ. అందరికీ భక్తులందరికీ గీత 18 రోజుల గీతా క్లాస్లో 9వ రోజు రాజవిద్య రాజగుహ్య యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामीति नामिने. नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. పరమగుహ్య జ్ఞానము రాజవిద్య రాజగుహ్య యోగము అని ఈ యోగానికి పేరు. శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞానసహితం యద్ జ్ఞాత్వా మోక్షసే శుభాత్. ఓ అర్జున, నువ్వు నా పట్ల ఏనాడు కూడా అసూయ లేని ప్రవక్ష్య ఇదం తు తే గుహ్యతమం, ఈ గుహ్యమైనటువంటి రహస్యమైనటువంటి ఈ జ్ఞానాన్ని ప్రవక్ష్యాం అనసూయవే, నీకు చెప్తున్నాను. ఎందుకు? అసూయ లేనివాడివి కాబట్టి నువ్వు నా యందు ఈ జ్ఞానం విజ్ఞాన సహితం, జ్ఞాన విజ్ఞానాల సహితం నీకు ఇది చెప్తున్నాను. ఎందుకు అంటే నువ్వు నా పట్ల అసూయ లేని వాడివి కాబట్టి. యజ్ఞాత్వా మోక్షసే శుభాత్, ఈ జ్ఞానం తెలుసుకుంటే నీకు మోక్షము శుభం కలుగుతుంది అని చెప్తున్నాడు. నీవు నా పట్ల ఏనాడు అసూయ పరుడు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నేను నీకు తెలియచేస్తాను. సో జ్ఞానం విజ్ఞానం ఇది అంటే రెండూ ఒకటే, కానీ జ్ఞానం అంటే నాలెడ్జ్. మనకు ఇప్పుడు ఈ సందర్భంగా భగవంతుడు మనకు బోధించేటటువంటి ఈ జ్ఞానము, ఈ నాలెడ్జ్, ఈ విద్య విజ్ఞాన సహితం. అంటే విజ్ఞానం అంటే ఏమిటి అంటే ఆ జ్ఞానాన్ని మనం జీర్ణించుకోవటం. ఇది థియరీ, అది ప్రాక్టికల్ అనుకోండి. సో జ్ఞానం అంటే జ్ఞానం, నాలెడ్జ్. ఆ జ్ఞానాన్ని మనం ఆచరణలో పెట్టగలిగితే అది అప్పుడు విజ్ఞానవంతులు అవుతారు. అది విజ్ఞానం అంటే ఆ జ్ఞానాన్ని ఆచరణలో పెట్టగలగటము. ప్రాక్టికల్స్ చేస్తాం సైన్స్ క్లాస్లో, కెమిస్ట్రీ అంతా చదువుతాం, ఫిజిక్స్ అంతా చదువుతాం, బయాలజీ అంతా చదువుతాం, కానీ ల్యాబ్లో అవి మనము ఎక్స్పెరిమెంట్స్ స్వయంగా దానిని మనం చేసి చూసి తెలుసుకోవటము, అది విజ్ఞానము. తెలుసుకోవటం థియరీ, జ్ఞానము రెండు ఒకటైనా ఒకటి
థియరీలో ఉంటుంది, ఒకటి మనము చేసి తెలుసుకోవటం, ఆచరించి తెలుసుకోవటం విజ్ఞానం. సో జ్ఞాన విజ్ఞాన సహితం నీకు ఈ గుహ్యమైనటువంటి జ్ఞానాన్ని నీకు చెప్తాను. ఎందుకు అంటే నువ్వు నా పట్ల అసూయ లేనివాడివి కాబట్టి. ఈ జ్ఞానం యొక్క దశలు అని చెప్పి ఇక్కడ మనకు ఒక చిన్న ఇది చూపిస్తున్నారు విషయం. రహస్యమైనది ఇప్పుడు భగవంతుడు చెప్పే జ్ఞానం రహస్యమైనది. దేహం ఆత్మల మధ్య వ్యత్యాసము. అతి రహస్యమైనది ఏమిటి? భక్తియుక్త సేవ యొక్క జ్ఞానం, అంటే భగవంతుడితో సంబంధం, ఆ యోగము. ఇది అతి రహస్యమైనది. అత్యంత రహస్యమైనది శుద్ధ భక్తియుత సేవ మరియు కృష్ణుని ప్రతిస్పందన. సో నిజమైన అంటే ఇంకా అనన్య భక్తి, శుద్ధ భక్తియుత సేవ, అది త్రిగుణాతీతంగా వెళ్ళినప్పుడు మనం ఆ శుద్ధ భక్తులు అవుతాము. సో శుద్ధ భక్తియుత సేవ, అలాంటి సమయంలో మన యొక్క భక్తి భగవంతుణ్ణి కదిలిస్తుంది. ప్రతిస్పందన, ఆయన యొక్క దానికి ఆయన మనకి ఇచ్చేటటువంటి ప్రతిస్పందన ఏమిటి అంటే మనము ఆ యోగాలో భగవంతునితో కనెక్షన్ పెట్టుకోగలగటము. అప్పుడు ఆ ప్రతిస్పందన భగవంతుని వైపు నుంచి కూడా వస్తేనే అది కనెక్షన్ జరుగుతుంది. కాబట్టి ఆ భగవంతుడు దగ్గరికి మనం వెళ్ళేటటువంటి అవకాశం వస్తుంది. సో అత్యంత రహస్యమైనది. 3 రకాలుగా ఈ జ్ఞానం దశలు, అంటే మనం ఈ జ్ఞానంలో ఏ విధంగా ముందుకు వెళ్ళాలి అంటే, మొదటి దశలో ఆత్మ దేహం యొక్క వ్యత్యాసాన్ని అర్థం చేసుకోగలగాలి. మనం దేహం కాదు, ఆత్మ అన్నది. 2 అతి రహస్యమైనది ఏమిటి అంటే భగవంతునితో సంబంధాన్ని తెలుసుకోగలగాలి. ఆ యోగాన్ని అంటే భగవంతుడి మీద మనస్సును లగ్నం చేసుకోగలగాలి. అత్యంత రహస్యమైనది లగ్నం చేసుకున్న తర్వాత పూర్తిగా మనం ఆ సమాధిలో ఉంటే అప్పుడు ఆ నిత్య భగవంతునితో మనకు ఆయన ప్రతిస్పందన కూడా కలుగుతుంది. రాజవిద్యా రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఈ జ్ఞానము రాజవిద్య, ఇది అన్నిట్లోకి రాజులాంటి జ్ఞానము. తరువాత రాజగుహ్యం, అన్ని రహస్యాలలోకి కూడా రహస్యమైనది, పవిత్రమైనది, ఉత్తమమైనది. ప్రత్యక్షావగమం ధర్మ్యం అంటే ఇది ఎవరికైతే ప్రత్యక్షంగా అవగాహన అవుతుందో అప్పుడు వాళ్లకు ఆత్మ యొక్క అవగాహన కూడా కలుగుతుంది. ధర్మ్యం సుసుఖం కర్తుం అవ్యయం. సో అది మనకు తెలుసుకుంటే మనకు ఆ సుఖము, ఆత్మ యొక్క ప్రత్యక్షానుభూతిని మనం పొందొచ్చు. ఇది ధర్మము యొక్క పరిపూర్ణత, నిత్యమైనది మరియు సంతోషంగా నిర్వహింపబడినది. సో ఇది ప్రత్యక్షావగం. ఇది ఎవరైతే స్వయంగా తెలుసుకుంటారో ఇది ధర్మమైనటువంటి ఈ జ్ఞానాన్ని సుసుఖం కర్తుం అవ్యయం. ఇది అవ్యయం అంటే నాశనం లేనిది. తర్వాత సుఖప్రదమైనది, మనం సంతోషంగా కూడా చేయగలిగినది. ఈ జ్ఞానం విద్యలలో రహస్యాలన్నిటిలో అత్యంత రహస్యమైనది రాజవిద్య, రాజగుహ్యం. పవిత్రం ఇదం ఉత్తమం, పవిత్రమైనది, ఉత్తమమైనది. ప్రత్యక్షావగమం ధర్మ్యం, ఇది ఆత్మ యొక్క ప్రత్యక్షానుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణ, ఇది ధర్మమైనది, నిత్యమైనది. సుసుఖం కర్తుం అవ్యయం, చాలా ఇది నిత్యమైనది, సంతోషంగా నిర్వహింపదగినది. రాజవిద్య, రాజగుహ్యం. రాజవిద్య అని ఇక్కడ చూపిస్తున్నారు ఈ జ్ఞానాన్ని ఈ చిత్రంలో. సో ఇక్కడ మనకు జనరల్గా సోషల్ నాలెడ్జ్, ఆయుర్వేదిక్ నాలెడ్జ్ అని, ఎస్ట్రాలజీ నాలెడ్జ్, సైన్స్ నాలెడ్జ్, ఇన్ని రకాల నాలెడ్జ్లు ఒకదానిని మించింది ఒకటి ఉంది. కానీ అన్నిటినీ మించినది గీతా జ్ఞానమే అని
ఇక్కడ మనం చూస్తున్నాము. రాజవిద్య గుప్త జ్ఞాన లక్షణాలు, ఈ రహస్య జ్ఞానం యొక్క లక్షణాలు ఏమిటి అన్నది ఇక్కడ చెప్పారు. చూద్దాము. అంటే మళ్ళీ ఒక్కసారి మనం 2వ శ్లోకంలో చదివినదే ఇక్కడ మళ్ళీ చెప్తున్నారు. రాజవిద్య అంటే రాజు లాంటి జ్ఞానము, రాజగుహ్యం అత్యంత గుహ్యమైనది, రహస్యాలన్నిటిలో రహస్యమైనది, పవిత్రం శుద్ధ జ్ఞానం అంటే శ్రేష్టమైన జ్ఞానం, ఉత్తమం దివ్యమైనది, ప్రత్యక్షావగమం ధర్మ్యం, ధర్మం యొక్క పరిపూర్ణత, సుసుఖం చాలా మనకి సుఖాన్ని ఇచ్చేది, ఉల్లాసంగా ఉంచేది, మన మనస్సును ఆనందపరిచేది, అవ్యయం నశింపనిది, ఎల్లప్పుడూ కూడా ఉండేది. అవ్యయం అంటే నాశనం లేనిది. అశ్రద్ధదానా పురుష ధర్మస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. సో అశ్రద్ధదానా పురుష అంటే ధర్మస్య పరంతప. ఈ అశ్రద్ధ అనేది గనక ఉంటే విశ్వాసము, అశ్రద్ధ ఉన్నవాళ్ళు అంటే శ్రద్ధ లేని వాళ్ళు కానీ విశ్వాసము లేని వాళ్ళు కానీ అప్రాప్యమాం నివర్తంతే నన్ను పొందజాలరు, నేను ప్రాప్తము కాను అటువంటి వాళ్లకు. సో అందువలన నివర్తంతే మృత్యు సంసార వర్త్మని. సో వాళ్ళు మళ్ళీ కూడా ఈ మృత్యు సంసారానికి అంటే ఈ భౌతిక ప్రపంచానికి తిరిగి వస్తారు అని చెప్తున్నారు. ఈ జ్ఞానాన్ని అర్థం చేసుకోవటానికి సో ఏముండాలట, అశ్రద్ధదాన పురుష, అశ్రద్ధ ఉన్న పురుషులకు కానీ విశ్వాసము లేని పురుషులకు కానీ పరంతప అంటే శత్రువులను జయించేవాడ అర్జున, అప్రాప్యమాం నివర్తంతే నేను నేను ప్రాప్తి వాళ్ళకి నేను ప్రాప్తం కాను, దొరకను, పొందను, వాళ్ళు పొందలేరు. నివర్తంతే మృత్యు సంసార వర్త్మని తిరిగి మృత్యు సంసారంలోకి వస్తారు. సో ఈ జ్ఞానాన్ని ఎవరు పొందలేరు అంటే అసూయ ఉన్నా లేదంటే శ్రద్ధ విశ్వాసం లేకుండా ఉన్నా మనం ఈ జ్ఞానాన్ని పొందలేం. అంటే దాని అర్థం ఇంకొక రకంగా చెప్పాలి అంటే ఈ జ్ఞానాన్ని అర్థం చేసుకోవటానికి మనకి ఏముండాలి, మనకు ఉండవలసిన అర్హతలు ఏమిటి అంటే మొదటి శ్లోకంలో చెప్పినట్లుగా అసూయ లేకుండా ఉండటము, 2 శ్రద్ధ విశ్వాసము ఉండాలి. శ్రద్ధ విశ్వాసం చాలా ముఖ్యము. తర్వాత అసూయ లేకుండా ఉండుట, అవి ఈ జ్ఞానాన్ని పొందటానికి అర్హతలు. ఓ శత్రువులను జయించేవాడా అర్జున, ఈ ధర్మము అంటే ఈ భక్తి మార్గము యందు విశ్వాసము లేని జనులు నన్ను పొందజాలరు. అందువలన వారు పదే జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు. సో ఇక్కడ మనకి చిన్న ఈజీగా అర్థమయ్యే ఉదాహరణలు, మనం స్కూల్లో గనక సరిగ్గా చదవకపోతే అదే క్లాస్లో ఉంటాం పాస్ అవ్వకుండా. అలాగే మనము ఈ భక్తి మార్గంలో గనక స్థితులమై ఉండకపోతే మళ్ళీ కూడా ఈ జనన మరణ చక్రంలోనే ఇరుక్కుంటాము. ఇక్కడ మనకు గోలోక చార్ట్ని చూపిస్తున్నారు. దీని విషయం ఇంతకు ముందు కూడా చెప్పుకున్నాము, కానీ ఇంతవరకు మనము ఇది చూడటానికి అవకాశం రాలేదు. ఇక్కడ గోలోక చార్ట్ అంటే మనకు సో శ్రీ మహావిష్ణువు రూపంలో ఆయన పైన ఉన్నది కారణోదక సాయి అని చెప్పి, ఆ తర్వాత భౌతిక ప్రపంచాన్ని సృష్టించటానికి గర్భోదక సాయి రూపంలో వచ్చి ఆయన యొక్క నాభి నుంచి బ్రహ్మదేవుణ్ణి సృష్టించి ఆ తర్వాత ఈ లోకాలు ఈ భౌతిక ప్రపంచం అంతా ఇక్కడ సృష్టించబడింది. మనము ఇక్కడ చూసినట్లయితే ఇక్కడ మళ్ళీ ఇక్కడ ఈ భౌతిక ప్రపంచంలో ఒక ప్రక్కగా శ్వేత దీపంలో మళ్ళీ క్షీరోదక సాయి విష్ణు రూపంలో ఆయన ఇక్కడ లక్ష్మీదేవితో సహా శ్వేత దీపం మీద క్షీరోదక సాయిగా ఉంటారు. సో 3 భౌతిక ప్రపంచంలోకి వచ్చేటప్పటికి
మూడు ఆ, ఆ, మూడు విధములైనటువంటి అవతారంలో విష్ణుమూర్తి మూడు దశలలో మనకి ప్రపంచంలో మామూలుగా వైకుంఠంలో ఉన్నది కారణోదక సాయి విష్ణు అయితే భౌతిక ప్రపంచ సృష్టికి ఈ గర్భోదక సముద్రంలో ఆయన గర్భోదక సాయి విష్ణువుగా వచ్చి అప్పుడు అందులో నుంచి ఆ నాభిలో నుంచి బ్రహ్మదేవుడు జనించి ఈ భౌతిక ప్రపంచం సృష్టించబడుతుంది. ఈ భౌతిక ప్రపంచంలో ఒక ప్రక్కన శ్వేత దీపంలో ఆయన క్షీరోదక సాయి విష్ణువుగా భౌతిక ప్రపంచంలో ఉంటూ ఉంటారు లక్ష్మీదేవితో సహా. అక్కడ అందరి హృదయాల్లో ఉండే పరమాత్మ ఆ క్షీరోదక సాయి అంశయే అని ఇందులో మనకు చెప్పబడింది. సో ఇక్కడ ఆ భౌతిక ప్రపంచం ఏమిటి అంటే నిన్న మనం చూసాం, అన్నిటికంటే పైన ఉన్నది ఏమిటి అంటే బ్రహ్మలోకము, తర్వాత దాన్నే సత్యలోకము అని కూడా అంటారు. తర్వాత తపోలోకం, తపస్సు మహర్షులు వాళ్ళు ఉండేది, జనలోకము ఈ సప్త ఋషులు ఉండేది, మహర్లోకము, స్వర్గలోకము అంటే ఇంద్రలోకము, ఆ తర్వాత దేవీ దేవతలు ఉండే లోకం అనమాట. తర్వాత ఇది భూలోకం, భూవర్లోకము, భూలోకము, ఆ తర్వాత ఇవి మన లోకాలన్నమాట. భూలోకము దాని కింద అతల వితల సుతల తలాతల మహాతల రసాతల పాతాళ లోకాలు, ఇవన్నీ కూడా కింది లోకాలు. ఈ పాతాళ లోకం అంటే అది నరకలోకాలు అని చెప్పేసి చెప్తున్నారు. సో పైనన్ని ఉత్తమమైనటువంటి లోకాలు, మధ్యలో మన భూలోకం అంటే పైనున్నవన్నీ సూక్ష్మలోకాలు, మనవన్నీనేమో సూక్ష్మ మరియు స్థూల. మనం ఆ భూప్రపంచంలో కింద ఉన్న వాళ్ళకి ఓన్లీ స్థూల లోవర్ ప్లానెట్స్ అంటే పెద్దగా మనస్సు బుద్ధి ఉండదు అన్నట్లుగా చెప్తున్నారు. ఇది గోలోక చార్ట్. మళ్ళీ ఒక్కసారి క్లాస్ చివరిలో పూర్తి చార్ట్ చూద్దాము. ప్రస్తుతానికి ఇది మన భౌతిక గోలోక చార్ట్లో చూపించినటువంటి మన భౌతిక ప్రపంచము. మయా తతమిదం సర్వం జగద్ అవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్వవస్థిత. ఈ సమస్త విశ్వము నా అవ్యక్త, మయాతతం ఇదం సర్వం, ఈ జగత్ అవ్యక్తమూర్తిన. సో ఈ మొత్తం సర్వ జగత్తు కూడా నా యొక్క అవ్యక్త రూపం నుంచి వచ్చినది. మత్స్థాని సర్వభూతాని, సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి. నా చాహం తేష్ వ్యవస్థిత, అన్ని ప్రాణులు కూడా నాయందే ఉన్నాయి. మయా తతం ఇదం సర్వం జగత్ అవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్వ్యవస్థిత. సో సర్వభూతాలు నాలో ఉన్నాయి, కానీ నేను వాటి యందు లేను. అంటే అర్థం ఏమిటి అంటే భగవంతుడు అందరిలో ఉన్నారు, పరమాత్మ. ఇక్కడ మనం ఆ విషయాన్ని కన్ఫ్యూజ్ అవ్వకూడదు. అందరిలోనూ అందరూ నాలో ఉన్నారు, నేను అందరిలో లేనంటున్నారు ఏమిటి అని అలా మనము కన్ఫ్యూజ్ అవ్వకూడదు. దీని అర్థం ఏమిటి అంటే భగవంతుడు ఎవరి యందు అంటే ఈ భౌతిక ప్రపంచానికి కట్టుబడి లేరు, ఏ గుణాలకు కూడా కట్టుబడి లేరు. ఆయన అన్నిటికీ కూడా అతీతులు, త్రిగుణాలకు అతీతులు అని చెప్పేసి ఇక్కడ మనం అర్థం చేసుకోవాలి.
నిన్న మనము ముత్యాలు అన్నది హారం కూడా చూసాము. ఆ ఉదాహరణ అంటే ఆ యొక్క అన్ని ముత్యాలన్నీ కూడా దారం మీద ఎలా అయితే ఆధారపడి ఉందో ఈ విశ్వమంతా కూడా భగవంతుడి మీద ఆధారపడి ఉంది. సమస్తము ఆయన మీద ఆధారపడి ఉన్నాయి, ఆయన దేని మీద కూడా ఆధారపడి లేరు అన్నది ఇక్కడ మనం గ్రహించవలసినటువంటి అర్థము. తర్వాత 5వ శ్లోకము. నచ మత్స్థాని భూతాని పశ్య మే యోగమైశ్వరం భూతభృన్న చ భూతస్థో మమాత్మా భూత భావన. అయినా కూడా సృష్టించబడిన సర్వప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతాన్ని తిలకించు. నేనే సమస్త ప్రాణుల సృష్టికర్తను నిర్వాహకుడును అయినా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితము కాను అని ఈ శ్లోకంలో చెప్తున్నారు. మనం ఇప్పుడు చెప్పుకున్నదే, నేను వాటిలో ఉండను అంటే నేను సమస్త ప్రాణుల యొక్క సృష్టికర్తను అయినప్పటికీ, అన్నీ నాలో ఉన్నప్పటికీ నేను వాళ్లతో కానీ ఈ భౌతిక ప్రకృతికి కానీ ప్రభావితుడను కాదు. యథాకాశస్థితో నిత్యం వాయు సర్వత్ర గో మహాన్ తథా సర్వాణి భూతాని మత్స్థానీత్యుపధారయ. సో సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్లు, అదేవిధంగా సర్వప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి. సో స్థిరంగా ఉండేవవ్వనివ్వండి, స్థిరంగా ఉండనివ్వనివ్వండి, అన్నీ కూడా ఈ ప్రబలమైన గాలి కూడా, గాలి ఒక్కొక్కసారి అంత ప్రబలంగా ఉండదు, ఒక్కొక్కసారి అతి ప్రచండంగా ఉంటుంది. ఎలా ఉన్నప్పటికీ కూడా ఆకాశంలోనే ఉంటుంది. అలాగే సర్వప్రాణులు ఎలాంటి వారైనా ఏదైనా నాయందే స్థితులై ఉంటారు. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. మయాధ్యక్షేణ ప్రకృతి, నా అధ్యక్షతలో అంటే నా యొక్క సూపర్విజన్లో, నా డైరెక్షన్లో ఈ ప్రకృతి అంతా కూడా పని చేస్తూ ఉంది. సూయతే సచరాచరం, చరాచరం అంతా కదిలేది కదలనిది అన్నీ కూడా తయారు చేస్తూ ఉంటుంది. హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. సో కుంతి కుమారుడా, దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది. సో నా అధ్యక్షతలో ఈ ప్రకృతి అన్ని చరాచర జీవులను కూడా ఉత్పత్తి చేస్తుంది. అలాగే దాని పాలనలో అంటే భగవంతుని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, మళ్ళీ నాశనం కూడా చేయబడుతుంది. అంటే సృష్టి లయం అన్నీ కూడా జరుగుతూ ఉంటాయి అని ఇక్కడ చెప్తున్నారు. సో అన్ని జీవులు అంటే ఇక్కడ 3 ఆస్పెక్ట్స్ని కూడా చెప్తున్నారన్నమాట. భగవంతుడి విశ్వాన్ని సృష్టించటము, దానిని ఆయన పోషించటము, ఆ తరువాత దానిని విలీనం చేయటం అన్నీ కూడా జరుగుతాయి, అన్నీ నా అధ్యక్షతలో జరుగుతాయి అని చెప్తున్నారు. ఇక్కడ భగవంతుడిని తెలియని అర్థం చేసుకొని వాళ్ళు మూర్ఖులు నన్ను పరిహసిస్తారు. అవజానంతి మాం మూఢా మానుషీం తన్నుమాశ్రితం పరం భావం అజానంతో మమా భూతా మహేశ్వరం. అవజానంతి మాం మూఢ, అవజానంతి నన్ను తెలుసుకోలేక, నన్ను తెలుసుకోలేక మూఢులు మానుషీం తనుమాశ్రితం, నేను శరీర రూపంలో వచ్చినప్పుడు నన్ను వీళ్ళు తెలుసుకోలేరు.
పరంభావం అజానంతో. సో ఈ పరంభావాన్ని వాళ్ళు తెలుసుకోలేక మమాభూత మహేశ్వరం, ఈ నేను సర్వభూతాలకు సర్వజీవులకు మహేశ్వరును దేవదేవుడును అన్న విషయం వాళ్ళు తెలుసుకోలేరు. మనిషి రూపంలో వచ్చినప్పుడు కొందరు మూఢులు అని చెప్తున్నారు. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడనైన నా వ్యక్తిత్వం యొక్క దివ్యత్వము వారికి తెలియదు. ఇక్కడ మనం ఒకటి నిన్న మొన్న కూడా చెప్పుకున్నాము. ఇది ఈ కారణంగానే నా యందు అసూయ లేని వాడివి అన్న మాట కూడా వాడి ఉండవచ్చును అని మనం అర్థం చేసుకోవచ్చు మొదట్లో. అంటే దాని అర్థం ఏమిటి? భగవంతుడు ఈ రకంగా చెప్పుకుంటున్నప్పుడు ఏదో గొప్పగా చెప్తున్నారన్నది మనం ఆ ఉద్దేశ్యంతో కాదు. ఇక్కడ ఆయన చెప్పకపోతే ఈ జ్ఞానం ఎవరికి తెలియదు, ఆయన చెప్పాలి. సో ఆయన నోటితో ఆయన ఇక్కడ ఎవరికి చెప్తున్నారు? తన యందు శ్రద్ధ, విశ్వాసము, అసూయ లేనటువంటి అర్జునుడిని ఎన్నుకుని ఆయన చెప్పడం జరుగుతూ ఉంది. తద్వారా మనబోటి వాళ్ళమందరం కూడా ఈ జ్ఞానాన్ని అర్థం చేసుకోవచ్చు. ఆయన విశదీకరించకపోతే ఈ జ్ఞానం ఎలా మనకు తెలుస్తుంది? ఆ కారణంగా ఆయన ఉన్న విషయాన్ని మనకు విశదంగా ఈ రకంగా చెప్తేనే ఎవరికైనా అర్థమవుతుంది. కాబట్టి ఈ రకంగా చెప్పటం జరిగింది. నేనే దేవదేవుణ్ణన్నారు, నేనే మహేశ్వరుణ్ణన్నారు అనే ఆలోచనతో కాకుండా మనము ఈ జ్ఞానాన్ని ఆయన ఈ రకంగా విశదీకరించలేకపోతే ఆయన నోటి నుంచి వచ్చిన దానిని మనం అర్థం చేసుకుని అది స్వయంగా భగవంతుడే చెప్పబట్టి మనం దాన్ని ఆ భక్తి విశ్వాసాలతో గుర్తించాలి అని ఆ అసూయ లేనితనం అన్నదానికి అర్థం అది. మహాత్మానస్తు మాం పాఠ దైవీం ప్రకృతిం ఆశ్రిత భజంత్యాన్ అనన్యా మనసో నాత్వా భూతాదిమవ్యయం. 13వ శ్లోకము ముఖ్య శ్లోకము. ఇందాక అవజానంతి మాం మూఢ మానుషీం తనుమాశ్రితం, ఇది కూడా ముఖ్య శ్లోకము. పరంభావం అజానంతో మమాభూత మహేశ్వరం, సర్వభూతాలకు మహేశ్వరుని నేను అన్నది తెలియక పరంభావాన్ని వాళ్ళు తెలుసుకోవటం లేదు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత. సో ఎవరు మహాత్ములు కొందరు నన్ను పార్థ అర్జున దైవీం ప్రకృతిం ఆశ్రిత, నా యొక్క దివ్యమైనటువంటి ప్రకృతిని శక్తిని ఆశ్రయించినటువంటి మహాత్ములు భజంత్య అనన్య మనసో, నన్ను అనన్య చిత్తంతో వాళ్ళు కేవలం మనసంతా కూడా నా యందు లగ్నం చేసి జ్ఞాత్వా భూతాదిమవ్యయం, వాళ్ళు అలా లగ్నం చేసి తెలుసుకుంటారు. ఏమని? ఈ సమస్త నేను అవ్యయుడను అన్నది వాళ్ళు అర్థం చేసుకుంటారు. సమస్త సృష్టికి మూలమని అవ్యయుడనని వాళ్ళు తెలుసుకుంటారు. ఎవరు? నా దివ్యశక్తిని ఆశ్రయించిన మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత, ఎవరైతే ఈ ఆయన యొక్క దివ్యశక్తిని ఆశ్రయిస్తారో అటువంటి మహాత్ములు, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆది మూలమని తెలుసుకుంటారు. అనన్య చిత్తముతో కేవలం నాయందే మనస్సు లగ్నం చేసి వారు నా భక్తిలో నిమగ్నం అవుతారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత భజంత్య అనన్యా మనసో జ్ఞాత్వా భూతాదిమవ్యయం. సో అది ఇక్కడ నా దివ్యశక్తిని ఆశ్రయించినటువంటి మహాత్ములు, అది
ఆ సమస్త సృష్టికి కూడా మూలమన్నది అర్థం చేసుకుని వాళ్ళు అనన్య మనస అనన్య చిత్తంతో వాళ్ళు కేవలం నా ఎందే మనస్సు లగ్నం చేసి భక్తిలో నిమగ్నం అవుతారు. సతతం కీర్తయంతో మాం యతం తశ్చ దృఢవ్రత నమస్యం తశ్చ మాం భక్త్యా నిత్యయుక్త ఉపాసతే. సో ఇటువంటి మహాత్ములు ఎలా ఉంటారు అంటే సతతం కీర్తయంతో మాం, ఎప్పుడు కూడా నన్ను కీర్తిస్తూ ఉంటారు. యతం తశ్చ దృఢవ్రత, ఇలాగే దృఢ సంకల్పంతో వాళ్ళు ఎప్పుడు కూడా పని చేస్తూ నమస్యం తశ్చ మాం భక్త్యా, నాకు భక్తితో నమస్కరిస్తూ నిత్యయుక్త ఉపాసతే, నిత్యం కూడా ఇందులో స్థిరులై ఈ ఉపాసనలో ఉంటారు. భగవంతుణ్ణి సతతం కీర్తిస్తూ ఈ దృఢవ్రతంలో నిమగ్నమై ఉంటూ నమస్కారాలు చేస్తూ భగవంతుడికి, అంటే నమస్కారాలు చేస్తూ అంటే రోజంతా నమస్కారం చేయమని కాదు అన్నది మనకు అర్థమవుతోంది. అంటే ఆ భక్తి భావంతో ఉంటూ దృఢవ్రతులమై నిత్యయుక్త ఉపాసతే, ఈ విధంగా నిరంతరం భక్తితో ఆరాధించటము అని అర్థము. సో ఉదాహరణగా ఇక్కడ శ్రీల ప్రభుపాద ఆయన ఏ రకంగా అయితే వెళ్ళి ఆయన ఒక మిషన్ మీద వెళ్ళారు, ఒక పని సాధించాలి, భగవంతుడి గురించి పాశ్చాత్య దేశాల వాళ్ళందరికీ వివరించాలి అని తెలియజేయాలనే ఉద్దేశంతో ఆయన అక్కడికి వెళ్ళి స్థాపించటం, అందరినీ కూడా నిత్యం ఆయన కీర్తిని సతతం కీర్తయంతో మాం, భగవంతుని యొక్క కీర్తిని నిత్యం కూడా కీర్తించుతూ ఆ లీలలను వాళ్లకు చెప్తూ ఆయన ఈ రకంగా దృఢవ్రతులై అక్కడ ఉన్నారు. కాబట్టి దీనికి ఉదాహరణగా ఆయన చిత్రాన్ని ఇక్కడ చూస్తున్నాము. నమస్కరిస్తూ నిత్యయుక్త ఉపాసతే. సో నిరంతరం కూడా వాళ్ళు ఇలాగే భక్తితో ఆరాధిస్తూ ఉంటారు. ఈ మహాత్ముల యొక్క కార్యకలాపాలు ఎలా ఉంటాయి? ఇటువంటి మహాత్ములు అంటే కీర్తన ఎల్లప్పుడూ జపిస్తూ ఉంటారు, దృఢవ్రత దృఢమైన వాగ్దానంతో విశ్వాసంతో, నమస్యంత ప్రణామాలు అర్పిస్తూ ఉండటం, నిత్యయుక్త ఎల్లప్పుడూ లీనమై ఉండటము అని ఈ శ్లోకాన్ని ఇక్కడ వివరిస్తున్నారు. తర్వాత 15 నుంచి 25వ శ్లోకం వరకు ఏం చెప్పారనేది చూద్దాము. సో అర్జున, నేను సూర్యుని రూపంలో వేడిని ప్రసరిస్తాను, నేనే వర్షాన్ని ఆపుతాను, కురిపిస్తాను, నేనే అమరత్వమును మరియు నేనే మృత్యు రూపంలోనూ వస్తాను, నేనే శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థాన్ని కూడా నేనే. తర్వాత 20వ శ్లోకంలో వేదములలో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు నన్ను యజ్ఞయాదులచే పూజిస్తారు. యజ్ఞశేషమైన సోమరసపానం చేయటం ద్వారా పాపాలన్నీ పోయి పవిత్రులైన వీరు స్వర్గలోకాలకు పోవటానికి ఆశిస్తారు. వారి పుణ్యకర్మల ఫలంగా వారు స్వర్గాధిపతి అయిన ఇంద్రుని లోకానికి వెళ్తారు మరియు దేవతల విలాసాల భోగాలన్నీ అనుభవిస్తారు. స్వర్గలోకం యొక్క విశాలమైన భోగాలు అనుభవించుటచే వారి పుణ్యఫలమంతా తరిగిపోయిన తర్వాత వారు తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా భోగవస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించేవారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటారు. అంటే సుఖాల కోసం మనం ఈ వైదిక కర్మలు ఆచరించితే స్వర్గలో సుఖాలు వస్తాయి, స్వర్గలోక సుఖాలు మనకి ప్రాప్తిస్తాయి. కాకపోతే ఆ పుణ్యం తిరిగిపోయిన తర్వాత మళ్ళీ భూలోకానికి వస్తారు. అయితే అదే భగవత్లోకానికి చేరుకుంటే మళ్ళీ మనకు తిరిగి వచ్చేటటువంటి రావాల్సిన అవసరం ఉండదు అని చెప్తున్నారు. ఇక్కడ ఉదాహరణగా జైంట్ వీల్ ఒకటి తీసుకున్నామంటే కింద నుంచి పైకి వెళ్తాం, ఆ పైకి వెళ్ళిన తర్వాత అంతా కూడా మనోహరంగా కనిపిస్తుంది పైనుంచి మొత్తం మనకు. ఆ తర్వాత అక్కడ మనం కానీ నిత్యంగా ఉండవు, కొంచెంసేపు ఉన్న తర్వాత మళ్ళీ కిందికి తిరిగి వస్తాం. అలాగే మనం స్వర్గలోక ప్రాప్తి అయితే సుఖాలు అన్నీ కూడా అనుభవించవచ్చు. అనుభవించిన తర్వాత మన పుణ్యం మళ్ళీ కరిగిన తర్వాత తిరిగి భూలోకానికి రావటం అనేది జరుగుతుంది అని ఇక్కడ ఉదాహరణగా చూపిస్తున్నారు.
సో ఇలా చేసేవాళ్ళు కూడా ఒక రకంగా ఇండైరెక్ట్గా ఈ భగవంతుణ్ణి జపిస్తూనే భగవంతుణ్ణి కూడా పూజించినట్లు. ఈ సోమరసాలు తాగుతూ వైదిక కర్మలు ఇవన్నీ కూడా చేసేటటువంటి వారు భగవంతుణ్ణి నన్ను యాగాదులచే పూజిస్తారు. అంటే భగవంతుడి రూపంలో ఆయనను పూజించకపోయినా యజ్ఞయాగాదులన్నిటికీ కూడా భోక్త భగవంతుడు కాబట్టి అక్కడ ఆ మాటకు అర్థం అది. సో నన్ను యజ్ఞయాగాదులచే పూజిస్తారు అంటే ఇండైరెక్ట్గా వాళ్ళు అలా యజ్ఞయాగాదుల ద్వారా పూజిస్తున్నారు అని చెప్తున్నారు. అనన్యాశ్చింతయంతో మాం, కాకపోతే వాళ్ళు స్వర్గలోక ప్రాప్తి కోసం ఆ యోగాలు ఆ యజ్ఞయాగాదులు అవి చేస్తున్నారు, స్వర్గలోకాలకు వెళ్ళాలి అనేటటువంటి కోరికతో. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. సో అనన్య చింతనతో నన్ను ఎవరైతే ఉపాసన చేస్తారో తేషాం నిత్యాభియుక్తానాం, అలాంటి వాళ్ళని నిత్యము కూడా యోగక్షేమం వహామ్యహం, వాళ్ళ యోగక్షేమాలు నేనే చూసుకుంటాను. వహామ్యహం అంటే నేనే చూసుకుంటాను, సంరక్షిస్తాను వాళ్ళని. నా దివ్య రూపాన్నే స్మరిస్తూ, కానీ నా దివ్య రూపాన్నే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నాయందే మనస్సు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, వాళ్లకు ఉన్నదాన్ని సంరక్షిస్తాను, వాళ్ళ యోగక్షేమాలు చూస్తాను. వాళ్ళకి అంటే ఏమిటి, వాళ్ళకి ఏది లేదో అది ఇస్తాను, వాళ్ళకి ఉన్నదానిని సంరక్షిస్తాను. ఎవరికి అనన్యాశ్చింతయంతో అనన్య చింతనతో మాం నన్ను ఏ జనులైతే ఉపాసన ఆరాధిస్తారో అనన్య చింతనతో తేషాం నిత్యాభియుక్తానం, నేను ఎల్లప్పుడూ కూడా వారి యోగక్షేమాలను చూస్తాను. అంటే వారికి లేనిది సమకూర్చి ఉన్నదానిని సంరక్షిస్తాను. ఉదాహరణకు నరసింహస్వామి ప్రహ్లాద మహారాజుని ప్రతి ప్రమాదంలో ఆయన అక్కడ సిద్ధంగా ఉండి రక్షించిన ఉదంతము. ఇక్కడ శ్రీకృష్ణుడు కుచేలుడిని ఆయన చిన్ననాటి వాళ్ళిద్దరూ కూడా ఆ సాందీపని ముని దగ్గర ఉన్నప్పుడు వాళ్ళు ఆయన ప్రశ్నకు సమాధానం చెప్పలేకపోతే కుచేలుడు తెలిసి ఉండి కూడా తన మిత్రుడు చెప్పలేదు, తను చెప్తే బాధపడతాడని శ్రీకృష్ణుడు కూడా చెప్పకపోవటము, వాళ్ళిద్దరికీ ఆయన ఒక పనిష్మెంట్ ఇచ్చి అడవికి పంపి అక్కడ కట్టెలు కొట్టుకురమ్మంటే వీళ్ళ గురువు గారి భార్య వీళ్ళకి తినటానికి కొన్ని అటుకులు లాంటివి శనగలు అవి ఇచ్చారు. అయితే వాళ్ళు అక్కడికి వెళ్ళిన తర్వాత గాలి వాన అన్నీ వచ్చేసరికి ఇంకా వాళ్ళు ఒక చెట్టు ఎక్కి అక్కడ కూర్చుని ఉండగా ఆకలితో కుచేలుడు మొత్తం కూడా కృష్ణుడికి పెట్టకుండా గురుపత్ని ఇచ్చినవన్నీ ఆయన తినటం జరిగింది. ఆ తర్వాత పెద్ద అయిన తర్వాత కుచేలుడిలా దారిద్ర్య బాధకు లోనవుతూ ఉండగా భార్య సలహా మీద ఆయన శ్రీకృష్ణుడి దగ్గరికి రావటము, కానీ భక్తితో ఆయన చూడాలి అనే భావనే కానీ అడగాలి అనేటటువంటి ఉద్దేశం కుచేలుడికి లేకపోవటం, ఆ భక్తికి భగవంతుడు మెచ్చి ఆయన అడగకుండానే కుచేలుడికి అన్నీ కూడా ఇవ్వటం జరిగింది. ఆ ఉదంతాన్ని ఇక్కడ చూస్తున్నాము. సో నా మీదే భక్తితో ఉన్నవారికి నేను లేనిదేదో ఇచ్చి ఉన్నదానిని సంరక్షిస్తాను అన్నమాటకి ఇక్కడ అది ఉదాహరణ. ఇక్కడ ప్రహ్లాద మహారాజును నరసింహస్వామి అన్నిత్యం నరసింహస్వామి రూపంలో చివరికి వచ్చి హిరణ్యకశ్యపుని వధించటం చూపిస్తున్నారు. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రత భూతాని యాంతి భూతేజ్యా యాంతి మర్త్యాజినోపి మాం. దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు, పితృదేవతలను పూజించేవారు పితృలోకాలకు వెళ్తారు, భూత ప్రేతములను అర్చించువారు అలాంటి వాటిల్లో పుడతారు, అంటే భూత ప్రేత లోకాల్లో పుడతారు. నా భక్తులు నన్నే చేరుకుంటారు.
ప్రేమతో భగవంతుణ్ణి పూజించిన భక్తులు అని కొన్ని ఉదాహరణలుగా ఇక్కడ కుచేలుడిని, ఇక్కడ శబరి ఆవిడ తనకు దొరికినటువంటి ఆ పళ్ళన్నీ కూడా జాగ్రత్తగా రుచి చూచి మరీ శ్రీరాముడికి ఇవ్వటం. ఆవిడ మనసులో వేరే ఏమీ లేదు, రుచికరమైనవి ఇవ్వాలని తప్ప. అందుకని భగవంతుడు ఆవిడ అలా ఇచ్చినవన్నీ కూడా స్వీకరించడం జరిగింది. ఇక్కడ గజేంద్ర మోక్షం, ఆయన పిలిచినప్పుడు ఈ గజేంద్రుడు భగవంతుడు వచ్చి రక్షించటం. ఈ 3 చిత్రాలని మనకు ఉదాహరణలుగా ఇక్కడ చూపిస్తున్నారు. అయితే భక్తి అనేది ఎలా ఉంటుంది? చాలా సరళమైనది. పత్రం పుష్పం ఫలం తోయం, ముఖ్య శ్లోకం. యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మన. పత్రం పుష్పం ఫలం తోయం. పత్రం ఆకు, పుష్పము పువ్వు, ఫలము పండు, తోయము నీరు. సో ఆకు, పువ్వు, పండు, మరి నీరు. యోమే భక్త్యా ప్రయచ్చతి, ఎవరైతే నాకు భక్తితో సమర్పిస్తారో తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మన. అలా భక్తితో ఇచ్చినప్పుడు నేను అన్నీ కూడా ఏదైనా దానిని నేను సంతోషంగా స్వీకరిస్తాను. సో భగవంతుడికి మనం ఏమి ఇస్తున్నామని కాదు, ఎన్ని రకాల పిండి వంటలు చేసి పెడుతున్నాము అని కాదు. చెయ్యొచ్చు, పెట్టచ్చు, కానీ ఏమీ లేకపోయినా అవన్నీ చేయలేని వారైనా ఆయనకు కావలసినది మనం ఇచ్చేటటువంటి వస్తువు కాదు, మన మనసులో ఉన్నటువంటి భావం, ఆ భక్తి. భగవంతుడు భావప్రియుడు. ఆ భక్తి భావంతో మనము పత్రం ఆకిచ్చిన, ఒక పుష్పం ఇచ్చిన, ఒక పండిచ్చిన, ఆఖరికి నీరిచ్చిన భక్తితో ఇవ్వటమే భగవంతుడికి సంతృప్తి కలిగిస్తుంది. నాకు స్వచ్ఛమైన మనస్సు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకు కానీ, పువ్వు కానీ, పండు కానీ లేదా జలమునైనా కానీ సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను. ఇక్కడ ఈవిడ ఒక భక్తురాలు, అంటే చిన్నప్పుడు పళ్ళమ్ముకునే విక్రయదారి ఆవిడ. ఆ రోజుల్లో పళ్ళు ఇస్తే బియ్యం ఇవ్వటం అలా చేస్తూ ఉండేవారు కాబట్టి రోజు రావటం, శ్రీకృష్ణుడు వాళ్ళ ఇంట్లో పెద్దవాళ్ళు తీసుకువెళ్ళి బియ్యం ఇవ్వటం, ఆవిడ పండ్లు ఇవ్వటం చూస్తూ ఒకరోజు ఆవిడ వచ్చినప్పుడు ఆయన చేతి నిండా బియ్యం తీసుకుని వెళ్ళటం. అయితే ఆ చిన్ని చేతుల్లో నుంచి అన్నీ కూడా జారిపోయి ఆవిడ దగ్గరకు వచ్చేసరికి అందులో 2-3 ధాన్యపు గింజలు మాత్రమే మిగిలిన్నాయి. ఆవిడ శ్రీకృష్ణుడి పట్ల భక్తితో ప్రేమతో అవి తీసుకుని ఆ 3 గింజలు ఆవిడ తన బుట్టలో ఉన్న పళ్ళు అన్నీ కూడా వీలైనన్ని శ్రీకృష్ణుడికి ఇవ్వటం జరిగింది. ఆ తరువాత ఆవిడ చూసుకుంటే ఆ బుట్టలో అన్నీ కూడా ఆ వజ్ర వైడూర్యాలు ఉన్నాయి అని ఈ భాగవతంలో ఒక కథ ఇది. సో అది ఇక్కడ ఉదాహరణగా చూపిస్తున్నారు. ప్రేమతో భక్తితో ఇవ్వటం ముఖ్యం. ఏదైనా సరే, పువ్వైనా, పండైనా, ఆకైనా, నీరైనా నాకు భక్తితో సమర్పిస్తే సంతోషంగా తీసుకుంటాను, స్వీకరిస్తాను. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మన. సో ఏమేమి వస్తువులు భగవంతుడికి ఇవ్వాలి అంటే ఆకు కానీ, పుష్పం కానీ, పండు కానీ, తోయం నీరు కానీ. ఆకు అంటే ఇక్కడ తులసి చూపిస్తున్నారు. అత్యంత ప్రియమైనది భగవంతుడికి తులసి. సో తులసి ఆకుని మనకి చూపిస్తున్నారు. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. సో కుంతిపుత్ర, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానం చేసినా, మరియు ఏ తపస్సు ఆచరించిన, యత్కరోషి ఏ పని చేసినా, యదశ్నాసి ఏది తిన్నా, యజ్జుహోషి యజ్ఞంలో ఏది వేసినా, దదాసి ఏది సమర్పించినా కూడా, దదాసి ఏది దానం చేసినా, యత్తపస్యసి ఏ తపము ఆచరించినా కౌంతేయ కుంతిపుత్ర తత్కురుష్వ మదర్పణం.
అర్పణం, వాటిని అన్నిటినీ కూడా నాకు అర్పించి చెయ్యి, నాకు అర్పణం చేస్తూ చెయ్యి. సో నువ్వు ఏ పని చేసినా, ఇక్కడ ఇంకా మనకు ఇంకా తర్వాత 4-5 చెప్పారు, కానీ అన్నిటినీ కూడా ఈ ఒక్క మాట మనకు సమరైజ్ చేసేస్తుంది. ఏ పని చేసినా నాకు సమర్పించి చేయము. మొదట అది అలా ప్రారంభమైంది, ఇలా ఎండ్ అయింది. అది గుర్తుంచుకుంటే మనకు అంతా కూడా గుర్తుంచుకున్నట్టే. ఏ పని చేసినా నాకు సమర్పించి చేయము. సరే, వివరంగా మళ్ళీ చూడాలి అంటే ఏ పని చేసినా, ఏది తిన్నా అంటే తినేటప్పుడు కూడా మనం భగవంతుడికి కనీసం అంటే పూజ భగవంతుడికి ఫిజికల్గా తీసుకువెళ్ళి నైవేద్యం పెట్టలేని స్థితిలో ఉన్న బయట ఎక్కడైనా ఏదైనా తిన్నా మనము భగవంతుడిని ఒక్క నిమిషం మనసులో అది ఆయనకు సమర్పించుకుని ఆ తర్వాత తినటం. యజ్ఞంలో అగ్నికి ఏది అర్పించినా అంటే యజ్ఞాల్లో సమిధలు వేసేటప్పుడు ఎలాగూ భగవంతుడి పేర్లు చదువుతూ వాళ్ళు అర్పిస్తూ ఉంటారు. ఏది దానం ఇచ్చినా, ఎవరికి ఏదైనా ఇచ్చినా కృష్ణార్పణం అనుకునే ఇవ్వాలి అన్నది మనం వినే ఉంటాము చాలామందివి. సో దానం ఇచ్చేది కూడా కృష్ణార్పణం. అవతల మనిషిలో అందరిలో పరమాత్మ ఉన్నారు. సో మనం కృష్ణార్పణం అనుకుంటూ ఇవ్వటం. మరియు ఏ తపస్సు ఆచరించినా, మనం ఏదైనా మన తపస్సులు ఏవైనా సరే ఆచరించినా అన్నీ కూడా నాకు సమర్పించి చేయి. సో మొట్టమొదట నువ్వు ఏ పని చేసినాతో ప్రారంభమైంది, ఆఖరికి నాకు సమర్పించి చెయ్యి అంటున్నారు. కాబట్టి ఆ ఒక్కటి గుర్తుంచుకున్నా చాలు. మనం ఏ పని చేసినా భగవంతునికి సమర్పించి చేయటము. శుభాశుభఫలైరేవం మోక్ష్యసే కర్మబంధనై సంన్యాసయోగయుక్తాత్మా విముక్తో మాముపైష్యసి. శుభాశుభఫలైరేవం మోక్ష్యసే మోక్ష్యసే కర్మబంధనై. సో అన్ని పనులు నీవు శుభ అశుభ నాకే అర్పితం చేయటం ద్వారా నువ్వు మోక్షం ఈ కర్మబంధాల నుంచి నీకు మోక్షం వస్తుంది. సన్యాసయోగయుక్తాత్మా. సో సన్యాసంతో మనస్సు నాయందే. సన్యాసం అంటే ఏమిటి? అన్నిటినీ కూడా మనస్సులోకి మన కోరికల ప్రభావం లేకుండా ఉండటము, కోరికల మీద ఆసక్తిని వదులుకోవటం, విసర్జించటం. సన్యాసయోగయుక్తాత్మా విముక్తో మాముపైష్యసి. సో అలా నువ్వు మనస్సు ఆ కోరిక ఆసక్తి వదులుకుని మనస్సు నాయందే లగ్నమై నీవు నన్ను విముక్తుడవై నన్ను చేరుకుంటావు. మాముపైష్యసి, విముక్తుడవై నన్ను చేరతావు. శుభాశుభ ఫలైరేవం మోక్షసే కర్మబంధనై. అన్ని పనులు నాకే ఇందాక చెప్పినట్లు అలా అర్పించటం జరిగితే ఏమవుతుంది అంటే నువ్వు శుభ అశుభ ఫలితాల బంధనాల నుండి విముక్తి చేయబడతావు. సన్యాసయోగయుక్తాత్మా విముక్తో మాముపైష్యసి. సన్యాసంతో మనస్సు నాయందు లగ్నమై నీవు విముక్తుడవై నన్ను చేరుకుంటావు. అన్నీ భగవంతునికి అర్పిస్తే మనకు పనుల మీద ఆసక్తి, ఆ ప్రతిఫలం పట్ల ఆసక్తి పోతుంది. పనుల మీద కాదు, ప్రతిఫలం పట్ల ఆసక్తి పోయి మనము అప్పుడు కోరికలు తగ్గించుకోగలిగి మనస్సును భగవంతునిపై లగ్నం చేసి విముక్తులము కావచ్చు అని ఇక్కడ చెప్తున్నారు. సమూహం సర్వభూతేషు. ఆయన పక్షపాతియ భగవంతుడు అన్నది ఇక్కడ చెప్తున్నారు. పక్షపాతియ కాదా? సమూహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియ ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. సో నేను ఎవ్వరి పట్ల పక్షపాతం కానీ లేదా విరోధభావం, నమే ద్వేష్యోస్తి న ప్రియ, నేను ఎవరిని ద్వేషించను, ఎవరిని అందరినీ కూడా సమభావంతో చూస్తాను. సర్వ జీవులను కూడా నేను సమబుద్ధితో
పట్ల కూడా సమబుద్ధితో ఉంటాను. కానీ ఏ భజంతి తుమాం భక్త్యా, ఎవరైతే నన్ను భక్తితో పూజిస్తారో ఆరాధిస్తారో, మైతే తేషు చాప్యహం, వాళ్ళు నాయందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను. అంటే మా ఇద్దరికీ ఆ యోగా కనెక్షన్ ఉంది అని. నివసించటం అంటే అందరి హృదయాల్లో ఉంటారు కదా పరమాత్మ, వాళ్ళ యందే ఉంటానంటున్నారు ఏమిటి అని మనం వెంటనే డౌట్ రావచ్చు. అది కాదు ఇక్కడ అర్థము. అంటే నివసించటం అంటే నేను ఆ యోగా కనెక్షన్ ఉంటుంది, వాళ్ళు భగవంతుణ్ణి అర్థం చేసుకుని అనుభూతి చెందగలుగుతారు. అలాగే భగవంతుడికి అది వాళ్ళ పట్ల ఆ అనుభూతిని ప్రసాదిస్తారు. సో వాళ్ళకి భగవంతుడితో ఆ కనెక్షన్, ఆ యూనియన్, ఆ సమాధి కలుగుతుంది. ఎలాంటి వాళ్లకు అంటే నన్ను ప్రేమతో ఏ భజంతి తుమాం భక్త్యా, ఎవరైతే నన్ను ఆరాధిస్తారో భక్తితో వాళ్లకు అని చెప్తున్నారు. ఇదంతా కూడా భక్తి యోగము. కాబట్టి 7, 8 ఈరోజు 9వ అధ్యాయము 12 వరకు. 12వ అధ్యాయంలో ఇంకా వివరంగా అనన్య భక్తి అంటే భక్తి అంటున్నాం. ఈ భక్తి భావం అంటే ఏమిటి, ఈ భక్తి ఎలా అలవర్చుకోవాలనేదే ప్రతి వాళ్లకు వచ్చేటటువంటి సందేహము. సో భక్తి అంటే ఒక రకంగా ప్రేమ గౌరవం కలిపితే భక్తి. అది ఎలా వస్తుంది అంటే శ్రద్ధతోనూ విశ్వాసంతోనూ అని కూడా చెప్పుకున్నాము. ఉదాహరణగా మన తల్లిదండ్రులని చెప్పుకున్నాము. సో మనకు ఆ విశ్వాసము శ్రద్ధ రావాలి, తో మనకు భక్తి రావాలి అంటే ఆ ప్రేమ గౌరవాలు తలుచుకోవాలి. ఏది ఎక్కువ తలుచుకుంటే దాని మీద ఆసక్తి కలుగుతూ ఉంటుంది. నిత్య జీవితంలో కూడా మనకు ఏ విషయాన్ని ఆలోచిస్తే దాని మీద ఇంట్రెస్ట్ పెరుగుతూ ఉంటుంది. కాబట్టి వీలైనంత వరకు భగవంతుణ్ణి స్మరిస్తే మనకు భగవంతుడి మీద ఆ శ్రద్ధ, ఆ ప్రేమ పెరిగేటటువంటి భక్తి కలుగుతుంది. అందుకని భగవన్నామస్మరణతో భగవంతుణ్ణి స్మరిస్తూ ఉంటే మనకు అవకాశం దొరుకుతుంది. సో మన మనస్సు అటువైపు తిరుగుతుంది. సో అలా తిరిగితే అంతే. అంటే భగవంతుడికి అందరూ కూడా సమానమే. సుహృదం సర్వభూతానం, అందరికీ కూడా ఆయన మిత్రుడే, అందరి యొక్క యోగక్షేమాన్ని కోరతారు. కానీ ఎవరైతే అనన్య భక్తితో తనను నిత్యము కూడా స్మరిస్తూ ఉంటారో మరి వాళ్ళు భగవంతుని అనుభూతి చెందగలుగుతారు. వాళ్ళకది ఆ కృపను ఆయన ప్రసాదించాలి. అది ఆ యోగంలో వాళ్ళు స్థితులైనప్పుడు వాళ్ళు భగవంతుణ్ణి ఆ రకంగా పొందుతారు. అంతేకాని అందరూ నాకు సమానమే, కానీ ఎవరైతే నన్ను ఈ రకంగా అనన్య భక్తితో స్మరిస్తున్నారో వాళ్ళు నన్ను చూడగలుగుతారు, అర్థం చేసుకోగలుగుతారు. దుఃఖాలు మరియు కష్టాల నుంచి స్వేచ్ఛ. క్షిప్రం భవతి ధర్మాత్మా శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్తా ప్రణశ్యతి. సో త్వరితగతిన వాళ్ళు, ఇలాంటి వాళ్ళు ధర్మాత్ములుగా అవుతారు. క్షిప్రం భవతి ధర్మాత్మ శ్వశ్వచ్ఛాంతిం నిగచ్చతి, మరియు శాశ్వతమైనటువంటి శాంతిని పొందుతారు. శాశ్వచ్ఛాంతిం నిగచ్చతి, పొందుతారు. ఓ కుంతిపుత్ర కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. సో ఓ నా భక్తుడు ఎన్నటికీ కూడా నష్టానికి గురికాడు అని నువ్వు ధైర్యంగా ప్రకటించవచ్చు. ప్రణశ్యతి, నా భక్తుడు ఎప్పుడు కూడా నష్టానికి గురికాడు అని నువ్వు ధైర్యం. అంటే భగవంతుణ్ణి పూజించిన వాళ్ళు ఎప్పుడు కూడా నష్టపోరు, వాళ్లకు లాభమే. కానీ వాళ్ళు ధర్మాత్ములై ఈ త్వరలో శాంతిని పొందుతారు అని చెప్తున్నారు. ఇక్కడ మనకు హిరణ్యకశ్యప వధ, నరసింహస్వామి ఆయన నరసింహ రూపంలో, విష్ణుమూర్తి రూపంలో ఇక్కడ సుదర్శన చక్రంతో కూర్చుని ఉండటం ప్రహ్లాద మహారాజు ఇది చూపిస్తున్నారు. సో దుఃఖం మరియు కష్టాల నుంచి మనకు ఆ స్వేచ్ఛ, శాశ్వత శాంతిని పొందుతారు అని చెప్తున్నారు. సో ఈ భక్తులంతా ఈ అనన్య భక్తి ఉంటే మనకు
ఆ శాశ్వత శాంతి వస్తుంది. సో అందరూ కూడా మాం హి పార్థ వ్యపాశ్రిత్య ఏపి స్యుపాపయోనయ స్త్రియో వైశ్యాస్తథా శూద్ర తేపి యాంతి పరాం గతిం. అంటే జన్మ, జాతి, కులము, లింగభేదము అనేది లేకుండా అన్నది సమాజము అసహించుకునేవారైనా ఏ కారణం చేతైనా ఈ సమాజంలో కొందరిని ఎక్కువగా కొందరిని తక్కువగా మనం రోజు చూస్తూనే ఉన్నాం. ఎలాంటి వారైనా జన్మతో సంబంధం లేకుండా, జాతితో సంబంధం లేకుండా, కులం, లింగ, ఆ స్త్రీలైనా ఎవరైనా పురుషులైనా లింగభేదము ఇవేమీ లేకుండా నన్ను శరణు పొందిన వారంతా ఎవరైనా సరే పరమపదాన్ని పొందుతారు. అంటే ఆ రోజుల్లో కొన్ని అభిప్రాయాలు ఉండే, ఇలాంటి వారే భగవంతుడి పలుకులు, భగవంతుడిని దర్శించటానికి వీలు ఉంటుంది, లేదా కొన్ని మంత్రాలు, వేదాలు చెప్పాలన్నా ఒక అర్హత ఉండాలి అన్నట్లుగా భక్తితో ఉన్నప్పుడు ఎవరైనా సరే భగవంతుణ్ణి శరణు పొందిన వారంతా కూడా పరమపదాన్ని పొందుతారు. ఈ భేదాలేమీ లేవు. ఇక్కడ మనం తక్కువ అని ఎవరిని అనుకున్నా, ఎక్కువ అని అనుకున్నా, ఎవరికైనా సరే భగవంతుడి పరమపదాన్ని పొందటానికి అర్హత ఏమిటి అంటే ఆయన్ని శరణు వేడటమే అని ఇక్కడ అర్థము. సో ఎలాంటి వారైనా శరణు వేడితే మనం పరమపదాన్ని పొందుతాం. ఇక్కడ ఉదాహరణగా హరిదాస్ ఠాకూర్, ఆయన ఒక ముస్లిం కులంలో జన్మించినప్పటికీ ఆయన కృష్ణ భక్తుడై చైతన్య మహాప్రభు దగ్గరకు వచ్చి ఈ మంత్రోపదేశం, హరే కృష్ణ మంత్రోపదేశాన్ని పొంది నిత్యము కూడా హరినామస్మరణ, ఆ హరే కృష్ణ మంత్ర జపం చేస్తూ ఉండేవారు. ఆయనకు చివరకు చైతన్య మహాప్రభు ఆయనకు మోక్షాన్ని కలిగించటం కూడా జరిగింది. ఆయన ఎన్నో విధాలుగా వాళ్ళ కులస్తులు కొన్ని ఇబ్బందులు పెట్టడం కూడా జరిగింది, ఇలా వేరే మతంలోకి వెళ్తున్నందుకు. కానీ ఆయన తన భగవత్ మార్గాన్ని వీడకుండా అలాగే భక్తితో ఉంటూ చివరకు ఆయన ఆ రకంగా చైతన్య మహాప్రభు చేతిలో ప్రాణాలు వదలటం జరిగింది. సో ఆయనను ఉదాహరణగా ఇక్కడ మనకు చూపిస్తున్నారంటే జన్మ, జాతి, కులము, లింగభేదం లేకుండా అన్నదానికి ఉదాహరణగా. సో ఎవరైనా సరే భగవంతుడు ఆయనను శరణు పొందిన వారంతా కూడా పరమపదాన్ని పొందుతారు. ఇది ఆఖరి శ్లోకము, ముఖ్య శ్లోకము. భగవద్గీతలో సరిగ్గా మధ్యలో శ్లోకము, 9వ అధ్యాయం సరిగ్గా సగము. దాంట్లో ఇది ఆఖరి శ్లోకం, 34వ శ్లోకం. సో అన్నిటికంటే భగవద్గీతలో మధ్యలో పెట్టబడిన, భద్రంగా పొందుపరచబడ్డట్టి శ్లోకము అని చెప్పుకోవచ్చు. అత్యుత్తమ సారం ఉంది ఈ యొక్క శ్లోకంలో. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. మన్మనాభవ మద్భక్తో. సో నా మనస్సును ఎల్లప్పుడూ కూడా నాయందే లగ్నం చేస్తే భక్తితో, నా మీద భక్తితో, మధ్యాజీ మాం నమస్కురు, నాకు నమస్కారం చేస్తూ, అలాగే మామే వైశ్యసి యుక్త్వైవం. సో వాళ్ళు తప్పనిసరిగా చేరుకుంటారు నన్ను. ఆత్మానం మత్పరాయణ, వాళ్ళు నన్ను తప్పకుండా చేరుకుంటారు. ఎప్పుడు వాళ్ళంతా కూడా మనస్సును నా మీద లగ్నం చేసినప్పుడు. మత్పరాయణ, నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చేయము. మన్మనాభవ మద్భక్తో. సో మనస్సులో ఎప్పుడు కూడా భగవంతుని స్మరించటంలో మన మనస్సును నిమగ్నం చేస్తూ, మధ్యాజీ మాం నమస్కురు, నన్ను ఆరాధిస్తూ ప్రణామములు అర్పిస్తే, మామే వైశ్యసి యుక్త్వైవం,
పూర్తిగా నా యందు లగ్నం చెంది యుక్త్వైవం ఆత్మానం మత్పరాయణ మామే వైశ్యసి యుక్త్వైవం, నన్ను తప్పకుండా పొందుతావు, ఆత్మానం మత్పరాయణ, ఎలా పూర్తిగా నా యందు లగ్నం చెంది పిదప నువ్వు తప్పకుండా నన్ను చేరుకుంటావు అని ఈ శ్లోకానికి అర్థం. సో భగవంతుని పట్ల నన్నే ఎల్లప్పుడూ స్మరించటంలో నిమగ్నమై ఉండి భక్తితో ఆయనను ఆరాధిస్తూ ప్రణామాలు అర్పిస్తూ ఉంటే పూర్తిగా నాయందే లగ్నం చెంది పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు. సో ఈ ఎలా ఉంటే మనము భగవంతుణ్ణి చేరుకోవచ్చు అన్నది ఈ శ్లోకంలో చెప్తున్నారు. సో ఇంకొక ఏమిటి అంటే దేవాదిదేవుడైన శ్రీకృష్ణ భగవానునికి శరణుజొచ్చి ఆయన పట్ల ప్రీతిపూర్వకమైన భక్తియుక్త సేవలు చేయటం ద్వారా అత్యుత్తమైన గోలోక బృందావన ధామమును మనము పొందగలుగుదుము అని ఈ గీతా పాఠంలో మనకు చూపించారు. హరే కృష్ణ. సో ఇప్పుడు మనము అంతటితో ఈ 9వ అధ్యాయము